大笑啊又笑，莫非衰神纏身邊。哎呀，老弟嗨，哎呀，老弟哎，哎呀，老弟哎哦，衰神纏身邊。 老仔，你仰會恁樣講？ 𠊎哪有胡說啊哈？你看啊，這江邊个魚仔啊，就好像在該摎𠊎作對啊！見知𠊎愛來捉佢啊，全部就走去囥啊！ 無這回事，該恁呢都來到江邊，再四處打看啊欸。 好啦好啦，來來來，跈𠊎來。來來來。下船，下船。哈！譴𠊎就會譴死你去哦哈！你呀，𠊎就摎你講咧，打歸半邊全無打著魚仔咧，還打麼个？ 老仔，這， 老弟欸，老弟啊！麼个事情？今晡收船好無？𠊎來替你大魚仔哦。 哼！ 客棧頭家，真歹勢，今晡日吼又打無魚仔。 𠊎就講咧，哈，該魚仔全部在該看𠊎啊！你看啊，打歸半日啊，一隻蝦蜮仔𠊎就無打著啊，將就轉來睡目就較贏。 莫譴啦，恁呢有話好好仔講咩？ 嘿，大哥，你看啊，該魚仔全部在該摎𠊎作對啊，恁久吼實在衰啊！你看，今晡出來歸日啊，連半條魚仔就無打著，恁𠊎就會閼死去哦！ 日子難過，三餐難度，𠊎老个運氣壞正會。 哈？運氣壞？啊！𠊎有辦法咧！ 呢，大哥，竟有麼个辦法？ 毋係講𠊎有辦法，係𠊎想著一儕人，可能有辦法摎你兩儕𢯭手哦。 到底係麼儕？ 你儕毋知，最近啊，長安街頭來一隻算命个活神仙，一日就卜三卦，神機妙算啊！ 該算命仙安到麼个名姓？ 佢名喊袁樹生，人稱佢袁半仙。 哈，袁半仙！少年啊，來練道啊，苦啊來喲，愁啊來喲。官場名利來我不求，哎喲，官場啊，名利我不求。人知啊，來世間啊，用我來苦哦，死哦來喲。千山萬水來人我遊，哎喲，千山萬水人我遊，來人我遊。少年拜師好奇遇，神機妙算則玄機，太平春風三千里，長安大街等時機啊！ 唉，馬上啊，餔啊娘，你愛做麼个喲哪？該強強來𠊎來去哪呀位喲，哪喲喲。 馬上啊，無啊該喲，緊愛錢啊，望哦哪，愛到街上看哦，分啊面哦，哪喲喲。 好咧，咩餔娘啊，今日來來來，來到恁遽做麼个啦？ 愛尋該位算命个佛神仙，看能不能替你改改運啊！ 哼，笑死人正得！改下運就做得分𠊎捕到魚仔，𠊎正無愛相信啊！ 哇！ 做麼？ 在該片啊，夾落去啦！ 哎喲，𠊎毋相信啊！ 神仙這个佛神仙啊！ 見半仙啊，多謝你送𠊎个符呢，𠊎拿到大樹下燒忒吼，𠊎个倈仔啊，跛腳竟然好了啊！ 欸，細人仔大樹下屙尿，無心犯到土地公，符令一燒表示歉意。慈悲个大肚土地公，自然也釋懷啊！ 𠊎个還較神奇哦！本來愛請好半仙，摎𠊎過身个阿姆看風水，哪知得吼，變到阿姆死來復生，知無？ 哦，老夫人，佢係魚潭家鄉，也愛來暫停透氣，但是貧道見佢面色，小可个風韻，無像斷氣亡者，故順手𠊎推舟救佢一命。其實老夫人本身自有福氣啊。 毋係，毋係，你係佛神仙啊！ 佛神仙啊！ 三菩薩啦！ 真个有恁神奇，換𠊎來去試看啊咧哦！嘿嘿嘿嘿，袁半仙！ 貧道正是，請問有何貴事啊？ 袁半仙啊，你可知𠊎个名姓啊？ 喂，你來挑工鬧場个係無？ 哎喲，該你兜講佢係生菩薩、生神仙，該連𠊎个名姓係毋知，算麼个生菩薩啊？ 你， 哈哈哈哈哈！算出你个名姓，有何難解？你聽。 你知？ 我不但知你个名姓，𠊎還可以算出你係海上靠打魚為生个漁夫啊！ 哈！你又知咩？ 𠊎若不知个話，𠊎就無資格稱半仙了。 咩姑娘，緊拜託啊你哦！𠊎兩公婆啊，靠打魚為生哦，哈！恁久毋知仰般啊，全打毋到魚仔啊，強強無法度生活，愛改行了。 欸，何用改行啊？貧道只要教你打魚豐收个方法就可以了。 咩，半仙，該𠊎兩公婆打魚啊，打10過年來了啦，麼个方法？該方法啊，就毋使你教，看愛仰般正打得到魚仔。 打魚个技術，雖然老夫不比你兜个專業，但是貧道可以觀星望斗，通曉天文地理，所以明白哪裡有魚可捕，哪裡有魚可捉啊！ 有影啊無影？若不相信，可以大可一試啊！今夜啊，對山來一更啊，月暗無來探啊，時寒哦，來跑哦，來狗啊，東山啊，來望啊。等太陽來了明，出太陽就陽啊，必定哦，來慢哦，在啊，來歸家啊鄉啊。 敢是當真？ 哈哈哈哈哈哈哈！來呀來打開，一樣來寄山，金山个內面滿有秀英勇，樹搖金山，晨光層層亮，也爬在我身上層層亮啊喲，啊喲，爬在我身上層層亮啊喲。來呀來打開，一樣來寄山，金山个內面滿有秀風光，秀出風光，身上有順對，也爬在我身上層層亮啊喲。啊喲，爬在我身上層層亮啊喲。恭賀大王，福如東海，壽比南山。 何个福如東海，壽比南山啊！哈哈哈哈哈哈！風吹柏樹，水浸狗啊，下邊水準啊，連龍鳳啊，行雲步雨啊，聽我哩啊。四海同尊啊，海龍王啊，定忠心排列，奉玉皇大帝之令，把守金海灣一帶呀，掌管天下雨水。今日欣逢本王壽誕日期，眾卿家，水晶宮內，大自家盡情飲酒作樂吧。 事情不好了，事情不好了！大王，事情不好了啊！ 何事不妙？ 金海灣當暗啊，下官个毛孩，分該女巫啊，陳定捉去了！ 哈？仰般會有這等事情？該女巫係如何知曉𠊎等下兵水卒藏身之所呢？ 大王，臣妾有聽人在該講，長安城底背最近出現一個神機妙算，專算這个巫道，𠊎恐驚，可是佢教了五名婦女啊！ 莫非係老女巫講，𠊎等个藏身之處，所以下兵水卒正會損失慘重啊！ 哼！豈有此理！長安城妖道，佢安做麼个名姓啊？ 袁書生。 哼！袁書生啊！袁書生！你這隻妖道，與𠊎兩宮作對，𠊎與你無冤無仇，哪有放你干休？眾水卒！隨孤王前往長安城，尋該妖道算帳去吧！ 啊！大王啊，請慢，請慢，此事行不通啊！ 如何行不通呢？ 哎呀，大王，你都大批人馬，都在長安城前去，必定啊，人從一處，驚到啊，長安城个天子，當今皇上，論罪就難當啊！ 哎呀，該恁樣講，丞相，依你之見呢？ 依𠊎之見哦，嘿，𠊎有辦法。 講。 大王，不如恁呢，大王，你法力高強，千變萬化，你做得化身一個秀才，到這長安城前去，若有此事啊，該打就打，該殺就來殺啊！ 言者有理，待本王速即往在長安城，事不宜遲，變化來了。嘰嘰哩啦哩，念珠呢，千變萬化化無邊，搖身變人類。嘿！愛妃啊，你兜看𠊎變得真無啊？ 有真啊！ 變得像無啊？ 有像啊！ 好，既然變化完成，本大王速即往在長安城，一會要到了。繁華長安往前進，不可半路多留停。眼花繚亂轉不停。爸爸，爸爸，你看，你看。 哎呀！長安今日是緣何，仙氣陰陽。恁大，毋知這妖道算命攤係擺在哪一位呀？ 餔娘啊，煞吊來个哦！餔娘啊，好得先生教𠊎个打个方法哦！這擺啊，收成不錯，你看啊，𠊎帶啊祖傳个梅仔酒，還有肉乾，愛來感謝佢。 𠊎也準備一條个大魚，還有紅包。 來去，來去！哎喲，原班仙啊！ 你來了！ 嘿嘿！ 原來佢就係該妖道袁書生了。 哎喲，原班仙，這擺好得你哦，教𠊎打个方法啊！𠊎兜啊，正正來解困。來來來，這兜東西愛來答謝你。 先生，這一垤个禮物，係𠊎小小个心意，請先生笑納啊。 何用如此啊？ 應當，應當个。 該老夫就無客氣，收下來囉。 咩，先生啊，班仙，該恁久啊，𠊎俚長安城啊，做旱災喲。𠊎兜百姓啊，強強會無水好用。拜託啦，先生，你就算一算，看天公伯啊，幾時會落水？ 哈哈哈哈哈哈！有何困難？好好好，大貧道手靠一卜，就能夠見知何時會落水。天靈靈，地靈靈，暴風雨，似雷霆，開卦見分明。恭喜大家囉！ 咩，班仙仰般講？ 據卜象來看，明天就會落水了，大家可以轉去準備做準，準備儲水了。 真的啊？ 當真。 果然。 果然。 哎喲，謝天謝地。 太好了，天光日會落水了。 咩咩咩咩咩，來哦，轉來去準備啊，開陂作準哦。 哼！奸夫羞恥大口氣，妖言惑眾虧天機，堂堂龍王上府邸，那麼高興。怒火難息。原班仙，請了。 公子請了。有何指教啊？ 愛分先生卜一卦，看下咧𠊎个前途如何，請先生多多指點。